హాయ్ నమస్తే, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నాము. మేమైతే చాలా చాలా బాగున్నాం. ఈ కొత్త ఇంటికి మేము వచ్చి 1 year అయిపోయింది. అక్టోబర్ 16th గృహప్రవేశం జరిగింది. అంటే మొన్నటికి అక్టోబర్ 16th 1 year అయిపోయింది. చాలా తొందరగా అయిపోయినట్టు అనిపించింది. ఎందుకంటే మధ్యలో మనము ఇండియాకి కూడా వచ్చి అవన్నీ ఉన్నాయి కదా, సో అందుకోసం అనేసి ఇది చాలా తొందరగా అనిపించింది 1 year. అంటే మాకు చాలా చాలా హ్యాపీ అనిపించింది. అంటే గృహప్రవేశం అప్పుడు కానీ, ఈ సొంత ఇల్లు తీసుకున్నప్పుడు కానీ, ఎందుకంటే ప్రతి ఒక్కరికి సొంత ఇల్లు తీసుకోవాలన్న కోరిక ఉంటుంది. మాకు కూడా చాలా ఫీల్ అయ్యేవాళ్ళం అనమాట, మనకు కూడా ఒక ఇల్లు ఉంటే బాగుంటుంది అని. సో దేవుని దయ వల్ల లాస్ట్కి సొంత ఇల్లు తీసుకోగలిగినాము. ఈ ఇల్లు కట్టేటప్పుడు అవన్నీ కూడా, ఆ మెమరీస్ అన్నీ కూడా ఇప్పుడు అనుకుంటే చాలా చాలా బాగా హ్యాపీగా అనిపిస్తుంది. అంటే ఫస్ట్ మేము ఇల్లు తీసుకుందామని డిసైడ్ చేసినప్పటి నుండి అంటే ఇల్లు వెతకడము, అంటే ఏ ఏరియాలో బాగుంటుందని వెతకడము, ఈ ఇల్లు సెలెక్ట్ చేసుకోవడము. ఫస్ట్ ఇది ఏమీ లేకుండా ఉండే, జస్ట్ ఊరికే గ్రౌండ్ ఉండింది. దాని తర్వాత స్టెప్ బై స్టెప్ ఇల్లంతా కట్టడము, గృహప్రవేశం జరగడము, అవన్నీ కూడా చాలా బాగా అనిపిస్తున్నాయి. ఆ మెమరీస్ అన్నీ కూడా అంటే ఇప్పటికీ అవన్నీ కూడా అట్లనే గుర్తున్నాయి. ఇప్పుడు బాగా రెడీ అయినాం. మేము ఒక ఏరియాకి పోతున్నాము మేము. సో ఆ ఏరియాకి ఎందుకు అంటే అంటే మనము కొత్త ఇల్లు తీసుకున్నాం అన్నమాట ఆ ఏరియాలో. ఇప్పుడు మన ప్లేస్ ఎక్కడ ఉందో చూపిస్తాను. ఓన్లీ ప్లేసే ఉంటుంది, అంటే లాటే ఉంటుంది. ఇల్లు అయితే ఇంకా స్టార్ట్ చేయలేదు. రెడీ, 1 2 3 గో. సో ఇదే ఇక్కడ ఉంది కదా, ఇదే మన ప్లేస్, మన లాట్. మనది ఇక్కడ నుండి చూడండి, ఇక్కడ నుండి ఆ లాస్ట్ వరకు మనదే ప్లేస్. ఇక్కడ వరకు హౌస్ వస్తుంది, దాని వెనకాల బ్యాక్ యార్డ్ వస్తుంది. ఈ కొంచెం ముందుకి మనకి ఫ్రంట్ యార్డ్ వస్తుంది. ఇవన్నీ కూడా కొన్ని రెడీ అయిపోయినాయి. ఇంకా ఇవన్నీ అంటే అక్కడ నుంచి స్టార్ట్ చేసుకుంటూ వస్తూ ఉన్నారు. దాని తర్వాత ఇంకొకటి ఇవన్నీ ఉన్నాయి. ఇవన్నీ మనకు రెడీ అవ్వడానికి దాదాపుగా ఒక 6 months టైం పట్టచ్చు అంటున్నారు. 6 months to 8 months అంటున్నారు. అప్పుడు బాగా చూపించచ్చు. ప్రస్తుతానికైతే మనకి ఈ లాస్ట్ నుండి ఆ లాస్ట్ వరకు మన ప్లేస్. ఎస్ రే చలేస్తుంది. నువ్వు వెళ్ళు.
సో ఈరోజు మాకు చాలా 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 స్పెషల్ డే. ఈరోజు మన హౌస్ క్లోజింగ్ ఉంది. హౌస్ క్లోజింగ్ అంటే ఈరోజు మనకు మన ఇంటి కీస్ ఇచ్చేస్తారు. మొత్తం అంతా అయిపోయి కీస్ మన చేతికి వస్తుంది. It is September 28th. You are funding today, September 28th. Right. Next, we have that you are going through Texas Partner Title. The total for your title insurance policy is $3,786.95. Signature right above your names. ఇందులో మనకి కీ ఉన్నాయి. ఇద్దరు కలిసి జిన్ను చేతికి అది నాకు ఇచ్చేస్తే ఇద్దరు కలిసి ఓకేనా. స్లోలీ ఉండండి ఒక్క నిమిషం అట్లనే. అందరు రైట్ లెగ్ పెద్దాం ఒకేసారి. మేము నలుగురు కలిసి ఒకేసారి రైట్ లెగ్ పెట్టి వస్తాం. అందరూ 1 2 3 గో. స్వామియే శరణమయ్యప్ప. ఇప్పుడే స్వామి మంచి ముహూర్తం పెట్టినారు. మంచి డేట్ కూడా ఒకటి ఇచ్చినారు. కానీ ఇప్పుడు డేట్ నేను ఇప్పుడు చెప్పను, రేపు చెప్తాను. అది ఇప్పుడు అంటే అక్టోబర్ 16. ఇంకొక 2 రోజుల్లో మన ఇంటి గృహప్రవేశం. 2 రోజులు అంటే సాటర్డే ఒక్కటే మధ్యలో ఉంది. ఇంకా ఎల్లుండే మన ఇంటి గృహప్రవేశము. ఇండియా నుండి కొరియర్ వచ్చింది. ఓపెన్ చేయండి. అన్నివేనా? అవునా? మెయిన్ నా డ్రెస్ ఇందులో ఉంది. ఆహా, మెల్లగా ఓపెన్ చేస్తాను ఎందుకంటే కళ్ళు జిగేలు అంటాయి మళ్ళా. చూడండి, రెడ్ది ఎంత దూరం ఉన్నా కూడా కనిపించేస్తా బాగా. ఇది వేసుకుంటే ఎట్లుంటాను తెలుసా, మైసూర్ మహారాజు లాగా ఉంటారు. యాక్చువల్గా అంటే ఇది మైసూర్ మహారాజుకి కాస్ట్యూమ్ డిజైనర్ ఉంటారు కదా, వాళ్ళతోనే రిక్వెస్ట్ చేసి ఆ డిజైనర్ తో చేపించున్నాను నేను. ఇది జోకర్, సీరియస్ గా. నేను చిన్న చిన్న పనులన్నీ వాళ్ళు చేసి పెద్ద పెద్ద పనులు నాతో చేపిస్తున్నారు. నా కోసం వెయిట్ చేస్తే అదే పనిగా. అవునవును, చూడు ఎంత పైకి ఎక్కించినారు. ఎంత కింద పడితే సరిపోయిందా? బాగుంది, సూపర్, ఎక్సలెంట్. మన ఇల్లు ఎక్సలెంట్, డెకరేషన్ ఎక్సలెంట్, మనము ఎక్సలెంట్. నువ్వు కూడా కొంచెం. ఫోటో బ్యాక్ డ్రాప్ కోసము ఇవన్నీ కూడా, ఇవి చూడండి, ఇవన్నీ కూడా ఫోటో బ్యాక్ డ్రాప్ కోసం. సో ఈ రోజు అయితే మేము చాలా హ్యాపీగా ఉన్నాము. మనం ఎప్పటి నుంచో వెయిట్ చేస్తున్నారు రోజు, ఈ రోజు వచ్చింది. సో అంటే మార్నింగ్ 5:30 నుంచి పూజ స్టార్ట్ అయ్యింది.
इष्टदेवताभ्यो नमः ओं द्वारमहालक्ष्मीदेव्यै नमः सर्वदृष्टिदोषादिपरिहारणसिद्धिरस्तु लक्ष्मी वेंकटरमण गोविंद गोविंद आपद्बान्धवनाथ रक्षक गोविंद गोविंद तस्मात् कारुण्य भावेन रक्ष रक्षो रक्ष रक्षो जनार्दन హౌస్ వార్మింగ్ అయితే అంత బాగా నీట్ గా హ్యాపీగా బాగా జరిగింది అనమాట. మేము హ్యాపీ, మీరు ఇప్పుడు వీడియో చూసినారు కదా, మీరు కూడా హ్యాపీ అనుకుంటున్నాను ఈ రోజు తర్వాత. సో ఆ ఓల్డ్ వీడియోస్ అన్నీ కూడా చూస్తూ ఉంటే చాలా హ్యాపీగా అనిపిస్తోంది ఇప్పుడు. కాకపోతే అప్పుడున్న బిజీకి ఆ వీడియోస్ అన్నీ చేయడము, ఎడిట్ చేయడము చాలా కష్టమయ్యేది. కానీ ఇప్పుడైతే చాలా హ్యాపీ అనిపిస్తుంది. అంటే అప్పుడు కష్టపడినా కూడా ఆ మెమరీస్ ఎప్పటికీ ఉంటాయి. మాకు ఇప్పటికే ఎంత బాగా అనిపిస్తుంది అవి చూస్తూ ఉంటే. ఇంకా పిల్లలు ఇంకా పెద్దగా అయిన తర్వాత ఆ వీడియోస్ అన్ని చూస్తే ఇంకా బాగుంటాయి. ఇప్పుడు కొంచెం కష్టపడి ఆ వీడియోస్ అన్ని చేసినా కూడా మేలు. ఎప్పటికైనా కూడా పిల్లలకి కానీ మాకు కానీ చూసుకోవడానికి చాలా బాగుంటాయి. సో మొత్తానికైతే ఈ ఇంటి ఫస్ట్ యానివర్సరీ అయిపోయింది. కానీ దీనికి మేము ప్రస్తుతానికైతే ఏమీ చేయడం లేదు. కాకపోతే నవంబర్లో అందరినీ పిలిచి, అంటే హౌస్ వార్మింగ్ అప్పుడు పిలిచినాం కదా, అట్లా అందరినీ కాకపోయినా కొంతమందినైనా పిలిచి సత్యనారాయణ స్వామి వ్రతం చేయాలనుకుంటున్నాము. పోయి టెంపుల్కి వెళ్ళేసి స్వామిని అడిగి ఏది మంచి రోజు చూసి ఒకరోజు వ్రతం కూడా చేసేసుకుందాము అని అనుకుంటా ఉన్నాం. ఇందాక మీరు కొన్ని వీడియోస్ చూసినారు కదా, అంటే ఈ ఫౌండేషన్ వేయక ముందు నుంచి ఒక వీడియో ఉంది కదా. ఈ వీడియోస్ అన్నీ కూడా ఇప్పుడున్న ప్రజెంట్ వాస్ ఫ్యామిలీ ఛానల్లో అయితే మీకు కనిపించవు. ఎందుకు అంటే వాస్ ఫ్యామిలీలో 183 మన వీడియోస్కి నెంబర్ ఉంటుంది కదా, అది 183 నుంచి స్టార్ట్ అవుతుంది. ఆ ముందు వీడియోస్ అన్నీ కూడా అంటే 1 నుంచి 182 వరకు ఆ వీడియోస్ మీకు ఇందులో అయితే కనిపించవు. అవన్నీ కూడా నేను మళ్ళా అప్లోడ్ చేస్తూ ఉన్నాను. వేరే కొత్త ఛానల్ అయితే నేను ఆల్రెడీ స్టార్ట్ చేసినాను. దాని పేరు వాస్ వ్లాగ్స్. ఆ వాస్ వ్లాగ్స్ పేరు మీద చాలా వీడియోస్, అంటే చాలా ఛానల్స్ ఉన్నాయి. కాకపోతే మీరు డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చింటాను, అందులోకి వెళ్ళి మీరు సబ్స్క్రైబ్ చేసుకోండి. లాస్ ఏంజలస్లో కొన్ని వీడియోస్ ఉన్నాయి కదా, అవన్నీ కూడా అప్లోడ్ చేస్తూ ఉన్నాను. అవి లాస్ ఏంజలస్లో వీడియోస్ అయిపోయిన తర్వాత మళ్ళీ నంబర్ 1 నుండి 1, 2, 3 నుండి 182 వరకు అందులో అప్లోడ్ చేస్తాను. సో మీరు కూడా ఒక్కసారి లోపలికి వెళ్ళేసి సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఓల్డ్ వీడియోస్ అన్నీ కూడా ఆ ఛానల్లో వస్తాయి, వాస్ వ్లాగ్స్. సో ఇప్పటికైతే మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాం. సో మీకు వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. సో నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు బాయ్.